와 진작 살 걸 그랬다. 10,000원으로 누리는 쿠팡 살림템? 살림하면서 소소하지만 은근히 짜증나거나 번거로운 경우가 있잖아요. 예를 들어 냉장고 냄새, 행주 삼기. 그걸 10,000원만 있으면 해결할 수 있다는데요. 냉장고 탈취제. 예전에 식빵 태워서 넣고 했는데 매번 식빵을 태우기엔 아깝잖아요. 그래서 이 아이템을 사게 되었답니다. 그냥 냉장고 벽면에 붙여두면 한두 시간 안에 김치 냄새나 다른 냄새가 싹 빠져 있답니다. 공간 차지도 많이 하지 않고 매번 닦고 청소하지 않아도 되니 너무 편하던데요. 저는 쓰다가 다시 김치 냄새가 나면 교체하는데 보통 한 달 반 정도는 쓰는 것 같습니다. 그리고 더 대박인 점, 이 탈취제는 베이킹소다로 제작된 거라 다 쓰고 나서 베이킹소다를 꺼내 싱크대 청소하고 버려도 되니 일석이조랍니다. 이제 쿠팡에 10,000원만 투자해서 살림을 편하게 합시다. 상품이 궁금하다면 하단 링크에서 확인하세요.